5월 10일 월요일 모닥불교회 온라인 아침 말씀 묵상에 오신 여러분 환영합니다. 하나님께서 오늘 우리에게 주시는 말씀은 예레미야서 31장 31절부터 34절까지 말씀을 함께 보겠습니다. 제가 말씀을 읽겠습니다. 제목은 새 언약을 맺으리라 입니다. 여호와의 말씀이니라. 보라, 날이 이르리니 내가 이스라엘 집과 유다 집에 새 언약을 맺으리라. 이 언약은 내가 그들의 조상들의 손을 잡고 애굽 땅에서 인도하여 내던 날에 맺은 것과 같지 아니할 것은 내가 그들의 남편이 되었어도 그들이 내 언약을 깨뜨렸음이니라. 여호와의 말씀이니라. 그러나 그날 후에 내가 이스라엘 집과 맺을 언약은 이러하니 곧 내가 나의 법을 그들 속에 두며 그들의 마음에 기록하여 나는 그들의 하나님이 되고 그들은 내 백성이 될 것이니라. 여호와의 말씀이니라. 그들이 다시는 각기 이웃과 형제를 가르쳐 이르기를 너는 여호와를 알라 하지 아니하리니 이는 작은 자로부터 큰 자까지 다 나를 알기 때문이라. 내가 그들의 악행을 사하고 다시는 그 죄를 기억하지 아니하리라. 여호와의 말씀이니라. 오늘 아침 예레미야 말씀을 통하여서 하나님께서 이스라엘 백성과 또 남유다 백성과 하나님께서 처음에 선택하여 부르신 그 언약 백성과의 관계를 하나님께서 돌이키시고 또 과거를 이야기하시면서 앞으로 우리가 어떤 관계를 맺게 될 것이다 라고 예레미야 선지자를 통해서 말씀하시는 것을 오늘 아침에 들을 수 있습니다. 32절 말씀을 보시면 하나님과 이스라엘 백성이 언약 관계를 맺고 하나님께서 그들에게 말씀과 율법을 가르쳐 주시면서 하나님이 창조한 그 아름다움대로 그 오름대로 살아가기를, 그렇게 하나님의 사람들이 되어서 그들을 통하여서 온 민족과 온 땅의 사람들이 참 하나님 여호와가 우리의 창조주가 누구이신지를 알게 하리라 라는 그 언약 백성의 목적을 가지고 출애굽을 시키시고 그들과 함께 광야에서 그 언약의 이야기를 시작합니다. 그런데 문제가 발생한 것은 하나님이 모세를 통하여서 또 이후에 여호수아와 갈렙과 다른 지도자들을 통하여서 계속해서 이스라엘 백성에게 율법을 가르치고 옳은 것을 가르치고 인도하여 냈지만 지난 오랜 이스라엘의 역사, 출애굽 시대, 사사 시대, 왕정 시대를 쭉 지나오면서 오늘 하나님께서는 그 관계를 이렇게 표현합니다. 내가 그들의 남편이 되었음에도 불구하고 그들이 나의 언약을 깨뜨렸다라고 이야기합니다. 비유이죠. 마치 남편과 아내가 부부로서 가정을 이루고 한 몸이 되는 것처럼 이 언약의 관계가 사랑에 기초하여 하나님과 이스라엘 백성과 맺은 관계였는데 일방적으로 이스라엘 백성들이 하나님을 떠나고 우상을 숭배하고 다른 것을 의지하면서 하나님과의 언약을 깨뜨리고 저버린 일들이 계속해서 반복하여 발생한 것입니다. 그 배경 안에서 오늘 이스라엘 백성들이 또 분열하기도 하고 남유다 백성들이 바벨론에 지금 끌려가 있는 것입니다. 그러나 여호와께서 새로운 언약을 지금 말씀하시는데 나의 법, 그 율법을 어떠한 돌판이나 조문이나 그러한 법령으로 새기는 것이 아니라 그 사람들 마음 가운데 그 율법을 새기고 내가 그들의 하나님이 되고 그들이 내 백성이 될 것이다 라고 이야기하고 계십니다. 이것의 의미는요, 관계입니다. 하나님께서 이스라엘 백성들 한 명 한 명의 하나님이 되시고 그들과 직접 관계를 맺으시겠다라는 것입니다. 모든 사람들이 어린아이로부터 노인에 이르기까지 하나님의 말씀을 잘 알고 하나님을 따르는 그 언약 백성으로서의 삶을 하나님께서 약속하고 계시고 그들이 이전에 지었던 악행과 죄와 그것들을 하나님께서 기억하지 않겠다라고 용서를 또한 선포하고 계십니다. 새 언약을 맺을 것이다 라는 그 하나님의 말씀, 예수 그리스도를 통하여 우리에게 오신 성령님으로 말미암아 온전히 이루어지고 성취되었죠. 이 말씀을 오늘 하루 우리의 삶에 적용해 본다면 먼저 우리는 끝까지 따라오시는 하나님의 사랑과 하나님의 자비, 포기하심이 없는 그분의 따스함에 우리는 놀랄 수밖에 없습니다. 이스라엘 백성뿐 아니라 사실 우리 역시 우리가 얼마나 많은 시간 하나님을 떠나고 하나님을 의도적으로 모른 채 하고 우리가 하나님의 마음을 아프게 해드렸는지 모릅니다. 우리의 크고 작은 선택으로 인하여서 계속해서 하나님과의 관계가 망가지고
하나님을 떠나는 것과 같은, 다른 것을 의지하는 것 같은 그 인생을 우리는 계속해서 반복하며 무너지지만, 그럼에도 불구하고 끝까지 그 사랑으로 우리를 체이싱하시고 따라오시고 결국 그 사랑으로 우리를 변혁시키시는 그 하나님의 열심, 우리를 향한 하나님의 그 열정이 새 언약을 맺겠다라고 말씀하시는 그 하나님의 마음에서, 또한 우리의 일상에서, 삶에서 여전히 유효하고 우리에게 그렇게 보여지게 되는 것입니다. 때문에 오늘 이 말씀을, 새 언약을 우리가 함께 듣고 보면서 오늘 우리가 마음에 새겨야 할 그 말씀, 하나님의 사랑이 무엇인지를 생각해보고, 이제는 우리가 그 하나님의 말씀을 따라서 우리 마음속에 그 사랑의 율법을 두고 하나님이 원하시고 하나님이 기뻐하시는 그러한 인생과 선택을 해 나아가는 그러한 삶을 하나님께 약속드리고, 우리도 하나님의 백성으로서, 하나님의 사랑받는 자녀로서 그렇게 하루를 살아가야겠습니다. 우리의 죄를 다시는 기억하지 않겠다라는 아버지, 우리 하나님의 열심과 사랑의 다짐이 먼저 있으셨습니다. 오늘 하루 그분의 용서와 그분의 사랑과 끝까지 사랑하시는 자리에 우리는 어떻게 반응하고 나아가야겠습니까? 하나님의 사랑에는 포기함이 없습니다. 여러분이 얼마나 멀리 가던 어느 방향으로 가던 관계없이 하나님의 사랑은 늘 여러분이 간 걸음보다 한 걸음 더 먼저 가 있습니다. 오늘 하루도 그분의 사랑에 온전히 머무시고, 또 우리의 삶과 고백을 통하여 그 마음에 하나님의 법과 뜻을 두는 여러분 되시기를 축복합니다. 우리 함께 기도하겠습니다. 그 훗날 이스라엘 집과 맺은 언약, 하나님의 법을 그들 마음 속에 두어서 하나님이 되고 우리가 그들의 백성이 되게 하겠다라는, 우리가 다 이유를 알 수 없는 하나님의 무조건적인 사랑이 그들에게도, 또한 오늘 우리에게도 함께함을 주님 고백합니다. 하나님, 그 사랑에 감사드립니다. 우리가 주를 떠날 때나, 주를 피해 숨을 때나, 의도적으로 반대로 도망갈 때나, 없다 생각하고 그렇게 덮어두고 우리의 의지대로 행할 때나, 어느 상황에나 관계없이 하나님의 사랑은 신실하게 우리와 함께 하셨습니다. 오늘도 우리가 그 사랑에 의지하여 하루를 또 살아갑니다. 하나님께 우리의 그 진실과 마음을 내어드리는 하루 되게 하여 주시옵소서. 감사드리며 예수님 이름으로 기도하였습니다. 아멘. 오늘 하루도 하나님의 법이 여러분의 인생 가운데 있기를 기도합니다.